100일 동안 기침한다는 100일해. 최근에는 아동뿐 아니라 성인 환자도 증가하는 추세입니다. 초기에는 가벼운 감기 증상과 비슷하지만 점점 발작성 기침으로 악화하고 밤에는 더 심해집니다. 특히 감기와 달리 기침 후 높은 소리에 훅 하는 소리가 난다는 점인데요. 또 100일에는 결핵, 홍역과 같은 2급 법정 감염병, 100일에를 진단받으면 외출을 금지하고 격리해야 합니다. 다행히 100일에는 백신이 있습니다. 백신 접종 후 10년간 면역이 형성되고 손을 자주 씻거나 마스크를 착용하여 예방할 수 있습니다. 예방접종과 개인위생 수칙을 지켜 100일에를 예방하세요.